రేపొద్దున్నే నేను వెళ్ళి రుక్మిణిని కలిసి క్షమాపణ చెప్తాను. అందుకు తను ఎలా రియాక్ట్ అయినా నేను భరిస్తాను. ఎంత కష్టమైనా నా కొడుకు కోడలు ప్రేమతో కలకాలం కలిసి బతకాలి. మేడం, వాళ్ళ పరిస్థితి ఎంతవరకు వచ్చుంటుంది? తినేసి పోయింటారా? పద, ఒకసారి వెళ్ళి చూద్దాం రా. అంత కోపమేంటే నన్ను విడిపోవద్దే, ఓ ముద్దు ముద్దు పిల్ల, వెళ్ళిపోతే నేనేమైపోతానే. ఓ అల్లరి చెలియా, నువ్వే నన్ను తిడుతుంటే నాకు తీయనైన పాట విన్నట్టుందే. నీలో అర టీ స్పూన్ కోపం, టన్నుల ప్రేముందే. Rabbit, rabbit, rabbit పిల్ల, oh baby come on let me tell you all the way. Rabbit, rabbit, rabbit పిల్ల, నీతో పరిగెడతానే. వన్ సెకండ్. ఇప్పుడు నువ్వు అర్జున్, నేను కావేరి, అంతేగా? అవును, మీరే నటిద్దామన్నారుగా. ఓకే ఓకే, కానీ స్వీట్ తీసుకో కావేరి. ఏంది అర్జున్ బాబు, ఎందుకు అట్లా సతాయిస్తుర్రు? అన్నం తినలేదంటే వంటలు నచ్చక కాదు, నీ మీద కడుపు మంట ఎక్కువ అయింది. కాసుంటుంది ఈ స్వీట్ ఎట్లా తింటా? ఎట్లా అంటే ఇదిగో ఇలా తీసుకుని ఇలా నోట్లో వేసుకోవడమే, ఇలా తినడమే. ఇందులో కష్టమేముంది? అర్జున్ బాబు, గిట్ల నా కాడ నవ్వురాని జోకులేసి ఇష్టం వచ్చిన పనులు చేసి ఇంకా కోపం తెప్పేకుర్రి. మీరెంత మంచిగా నటించినా మీ మీద నాకు మంచి అభిప్రాయం ఏమీ రాదు. అయినా ఏంది అర్జున్ బాబు, ఎందుకు ఇట్లా వద్దు వద్దన్నా నా ఎంబడ పడుతున్నావు? మన మధ్య అంతా అయిపోయిందని చెప్పినా కదా. కావేరి, అయిపోవడం ఏంటి? చాలు అర్జున్ బాబు, చాలు. తమరెంత పవిత్రమో, తమరి మనసెంత పవిత్రమో, ప్రేమ పేరుతో నన్ను మోసం చేసి ప్రియా పెళ్లికి గా ఉంగరం దొడిగినప్పుడే సమజైపోయింది. నా ప్రేమను అనుమానించి నన్ను దోషిగా చూసినప్పుడే సమజైపోయింది. గా ప్రియా మోసం బయటపడింది కాబట్టి నా క్యారెక్టర్ మంచిది అయిపోయి ప్రేమ గొప్పదైపోయింది. గంతేనా? చూడుండ్రు అర్జున్ బాబు, పూటకో రకంగా మారేది మనసు కాదు. ఒక్కసారి జారిపోతే దక్కేది ప్రేమ కాదు. ఈ పిచ్చి ప్రయత్నాలు, మాయ మాటలు, నాటకాలింకా నాతో ఎప్పుడు బంద్ చేయర్రి. నాటకాలా, మాయ మాటలా, నావా? ఎందుకిలా నన్ను అపార్థం చేసుకుంటున్నావు కావేరి? జరిగింది పొరపాటు, నాకు తెలియకుండానే అంతా జరిగిపోయిందని చెప్పాను కదా. ఎందుకు నువ్వు అర్థం చేసుకోలేకపోతున్నావు? నన్నెందుకు తప్పు చేసిన దోషిలా చూస్తున్నావు? నా ప్రేమ నిజం, నువ్వు నా ప్రాణం అన్నది నిజం. ఒక్కటి అర్థం చేసుకో కావేరి, నేను నిజంగా తప్పు చేసే క్యారెక్టర్ అయ్యుంటే నిన్ను నా సొంతం చేసుకుని వాడుకుని వదిలేయడానికి నాకెంత సమయం పట్టేది? నా స్థాయి, డబ్బు తలుచుకుంటే ప్రేమ అనే మాటే నేను నీ ముందు వాడేవాణ్ణే కాదు కదా. నువ్వు నా ఇంట్లో ఒక పని మనిషివే అయినా నేను నిన్ను ప్రేమించాను, ఆరాధించాను అంటే అది కేవలం నీ గుణాన్ని చూసి నాలో పుట్టిన ప్రేమ వల్లే కదా. మరి అటువంటి గుణాన్నే ఒకరు సాక్ష్యాలతో చూపిస్తే నా మనసు ముక్కలవ్వకుండా ఎలా ఉంటుంది?
ప్రేమ ఉన్న చోట అనుమానాలు అపార్థాలు ఉండవని బయట అలా చెప్పుకోవడానికి బావుంటది కావేరి. కానీ ప్రాక్టికల్గా మనసు చాలా సెన్సిటివ్. అబద్ధం నిజమని ఆలోచించే సమయం దానికి ఉండదు. కళ్ళతో చూసిన సాక్ష్యాలనే కదా అది నిజం అనుకుంటది. దానికి నేనేం చేయను? నేను ప్రేమించిన మాట అబద్ధం అయ్యుంటే నువ్వే తప్పు చేసినా నాకెందుకనే కదా అనుకుంటాను. నా ప్రేమ నిజం కావేరి. అందుకే ఒక అబద్ధాన్ని కూడా నమ్మకుండా ఉండలేకపోయాను. తప్పుని భరించలేకపోయాను. నా మనసులో నీ స్థానం ఎంత గొప్పదో నీకు తెలుసు. కానీ ఎందుకు నువ్వు నన్ను క్షమించలేకపోతున్నావు? మొన్న సత్యనారాయణ స్వామి వ్రతం రోజు కూడా నువ్వు నన్ను అపార్థం చేసుకుంది నేను నిన్ను అపార్థం చేసుకున్నట్టే కదా. నేను తప్పు చేసినా మీ చేత నా మెడలా గీ తాళిని వేయించుకున్నా అని ఇయాల మా అమ్మకి తెలవాలి, గామి గుండె పగిలి సావాలనే కదా మా అమ్మ బావని ఇడికి రప్పించిండ్రు. కళ్ళతో చూసిందే నిజమని నమ్మావు, అపార్థం చేసుకున్నావు. ఆ తర్వాత వాస్తవం తెలుసుకుని పశ్చాత్తాపడ్డావు. నా ప్రేమ విషయంలో కూడా నేను పశ్చాత్తాపడ్డాను కదా కావేరి. నిన్ను నువ్వు క్షమించుకున్నట్టు నన్ను నువ్వు ఎందుకు క్షమించట్లేదు? అదేది ఆ రోజు నేను నీతో చెప్పుకోలేకే కావేరి. నిజం తెలుసుకొని నీ ముందు మోకరెళ్ళి క్షమాపణ కోరుకున్నాను. నేను తప్పు చేశాను, ఒప్పుకుంటున్నాను కావేరి. నన్ను క్షమించు. ఒక్కసారి నన్ను ద్వేషించడానికి కారణమైన ఆ ఒక్క రోజుని వదిలేసి ఈ అర్జున్ బాబుని, నీ దేవుడు బాబుని కళ్ళు మూసుకుని మనసుతో చూడు కావేరి, చూడు. నేనేంటో నీ గుండెకి కనపడతాను. చెప్పు కావేరి, నాలో నీకు ప్రేమ ద్రోహి ఎక్కడైనా కనబడ్డా? మరెందుకు నా ప్రేమని నువ్వు యాక్సెప్ట్ చేయట్లేదు? ఒక్కసారి నా ప్రేమను ప్రేమతో స్వీకరించు కావేరి. ఊపిరందకపోయినా నీ ప్రేమని అందుకొని బ్రతికేస్తా. నువ్వు నాకు కావాలి, నీ ప్రేమ కావాలి, నీతో జీవితం కావాలి. నన్ను దూరం చేయొద్దు కావేరి. ఆ దేవుడు కలిపిన మన ప్రేమను ఈ తాళిని తెంచేయమని అనొద్దు. అది నా ప్రాణం. అది తెగిపోతే ఈ ప్రాణము పోతుంది. చచ్చిపోతాను కావేరి, చచ్చిపోతాను.